అందరికీ నమస్కారం. నేను డాక్టర్ శ్రీకాంత్ యాదవ్, డిపార్ట్మెంట్ ఆఫ్ పల్మనాలజీ, శ్రీ బాలాజీ మెడికల్ కాలేజ్, రేణిగుంట ఎయిర్పోర్ట్ రోడ్, తిరుపతి. ఈరోజు కొన్ని విషయాలు ట్యూబర్క్లోసిస్, టీబీ లేదా క్షయవ్యాధి గురించి తెలుసుకుందాం. టీబీ అనేది ఒక బ్యాక్టీరియల్ ఇన్ఫెక్షన్. ఇది గాలిలో తుంపర్ల ద్వారా ఒక మనిషి నుంచి ఇంకొక మనిషికి వ్యాప్తి చెందుతుంది. సో ఈ టీబీ వచ్చిన రోగులు వ్యాధి లక్షణాలు ఎలా ఉంటాయంటే 2 వారాలు లేదా అంతకు మించి దగ్గు, గల్ల లేదా కఫం రావడం, గల్లలో రక్తం పడడం, రాత్రిపూట చెమట్లు, జ్వరం రావడం, ఆకలి తగ్గడం, బరువు తగ్గడం, ఇలాంటి లక్షణాలతో మన ఓపీకి వస్తుంటారు. సో ఈ వ్యాధి లక్షణాలతో వచ్చిన వారికి మనం అవసరమైన పరీక్షలు చేస్తే వ్యాధి నిర్ధారణ అనేది జరుగుతుంది. వ్యాధి నిర్ధారణ అయిన తర్వాత దానికి అవసరమైన ట్రీట్మెంట్, మందులు క్రమం తప్పకుండా వాడితే ఈ వ్యాధిని ఖచ్చితంగా తగ్గించుకోవచ్చు. ఈ వ్యాధి ఒకరి నుంచి ఇంకొకరికి వ్యాప్తి చెందకుండా ఉండాలంటే వచ్చిన రోగులు, ఏదైతే వ్యాధి వచ్చిన రోగులు, వారు ఖచ్చితంగా మాస్క్ అనేది ధరించాలి పబ్లిక్ ప్లేసెస్లో. దాంతోపాటు హై ప్రోటీన్ డైట్ తీసుకుంటూ మందులు వాడుకుంటే వేరే వాళ్ళకి కూడా వ్యాప్తి చెందకుండా ఆపచ్చు. చిన్నపిల్లలు పుట్టిన వెంటనే BCG వ్యాక్సిన్ చిన్నపిల్లలకు వేయడం వల్ల ఈ వ్యాధికి అవసరమైన ఇమ్యూనిటీ అనేది మనం డెవలప్ చేయొచ్చు. ధన్యవాదాలు.